วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงก๋านก่อก๋านกบฏในสมัยพญาติโลกราช เถิงต๋อนตี้พญาติโลกราชได้ฮู้เรื่องราวตึงหมดจากหมื่นบอง เถิงก๋านก่อก๋านกบฏ ส่วนหมื่นจาคำน้อยก็ฮู้คิง ก็กั๋วอาชญายิ่งนัก หนีไปเปิ้งมหาเถรวัดป่าแดง คราวตี้แล้วผมเล่าเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงก๋านก่อก๋านกบฏในสมัยพญาติโลกราชหื้อท่านฟังต่อไป พญาติโลกราชหลังจากฮู้ว่ามีก๋านคิดก่อก๋านกบฏ ก็ตั้งนักปราชญ์ขึ้น อันได้แก่ล่ามแขกกัสสปะ ปันเจิงอุบาลี หมื่นสุมงคล ปันจ่าแก้ว บัณฑิตน้อย ไปสอบสวนเรื่องราวดังกล่าว หมู่เขาก็ปากั๋นไปยังวัดป่าไม้แดง เค้นสอบถามจากหมื่นจาคำน้อย ต่อหน้ามหาเถรวัดป่าไม้แดง ซึ่งจาคำน้อยก็ฮับว่ามีแต๊ แล้วก็บอกเถิงผู้คิดก่อก๋านกบฏจ๋นหมดสิ้น เขาตังหลายจึงไปรายงานหื้อพญาฮู้ทุกประก๋าน เจ๊าวันต่อมา พญาก็หื้อปันล่ามแขก เอาก๋ำลังจากเจียงใหม่ไปหลายปันคน พร้อมกับหนังสืออาชญา มุ่งสู่เมืองเจียงฮาย ปอไปเถิงเมืองเจียงฮาย หมู่เขาก็เข้าหอคำเจียงฮายไปทันที ยับเอาหมื่นมนกับครอบครัวตึงหมด มายังหน้าหอคำ แล้วประกาศอาชญาว่า หมื่นมนเจ้าเมืองเจียงฮายคิดบ่ซื่อต่อพญาติโลกราช หื้อฟันตึงครอบครัวนับเสี้ยง แล้วหื้อปันล่ามแขกกิ๋นเมืองเจียงฮายแตน ปออ่านเสร็จ เขาก็ตัดคอหมื่นมนกับครอบครัวโดยทันที ต๋าย ณ ตี้หั้น แหมสายนึ่ง ก็หื้อล่ามบุญนำก๋ำลังจากเจียงใหม่ไปเถิงเมืองป๊าว ปอไปเถิงเขาก็เข้าหอคำ แล้วก็ยับเอาหมื่นป๊าวกับครอบครัวตึงหมด มายังหน้ากาดเมืองป๊าว แล้วประกาศอาชญาของพญาติโลกราชว่า หมื่นป๊าวคิดบ่ซื่อต่อพญา หื้อนำไปฟันเหียตึงครอบครัว แล้วหื้อล่ามบุญกิ๋นเมืองป๊าวแตน อ่านเสร็จเขาก็ตัดคอตึงครอบครัวหน้ากาดเมืองป๊าวตี้หั้น แหมสายนึ่ง หื้อล่ามคำน้อย นำหนังสืออาชญาพร้อมก๋ำลังมุ่งไปยังเจียงเฮือ เขาเถิงหอคำหลวงเมืองเจียงเฮือ เขาก็เข้ายับเอาตึงครอบครัวได้แล้ว ก็มัดมายังหน้าลานหอคำ อ่านอาชญาของพญาติโลกราชว่า หมื่นเจียงเฮือคิดบ่ซื่อต่อพญา หื้อฟันตึงครอบครัว แล้วหื้อล่ามคำน้อยกิ๋นเมืองเจียงเฮือแตน เมื่ออ่านเสร็จ ล่ามคำน้อยก็สั่งตัดคอตึงครอบครัวหมื่นเจียงเฮือทันที ต๋ายตึงหมด ณ ตี้หั้น ส่วนจาคำน้อยหื้อก๋านเป๋นประโยชน์ มีโต้ษเบาแวนหน้อย แหมอย่างมหาเถรเจ้าวัดป่าแดงขอบิณฑบาตไว้ จึงมีอาชญาประกาศไปว่า จาคำน้อยคิดบ่ บ่ซื่อต่อพญา แต่มหาเถรขอบิณฑบาตไว้ จึงมีอาชญาว่า หื้อจ่าคำน้อยบวชไปตลอดชีวิต สิกมายามใดวันใดเดือนใดหื้อฟัน ส่วนครอบครัวลูกเมียหื้อริบทรัพย์สมบัติจ๋นเสี้ยง เอาเป๋นค่านับเสี้ยง ว่าอั้น หลังจากชำระความหมู่กบฏทั้งสิ้นหมดแล้ว บ่เมินนัก พญาก็มาใคร่ครวญเถิงก๋านประหารขุนศึกตังหลายตี้ผ่านมา มีตึงตัดสินถูกพ่องผิดพ่อง แต่ตี้ทำหื้อพญาติโลกราชตรอมใจ๋มากนัก ก็คือก๋านประหารราชบุตรท้าวศรีบุญเรือง กับหมื่นด้งนคร ประกอบกับชราภาพมากแล้ว ลวดเป๋นพยาธิ แล้วก็สุรคตลงเมื่ออายุได้ 78 ปี๋ ครองเมืองเจียงใหม่ได้ 44 ปี๋ ก็มีหั้นแล ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวในบั้นป๋ายชีวิตของพญาติโลกราช ซึ่งมีในต๋ำนานเมืองเจียงใหม่ของคนเมืองเฮา ผมก็ได้นำมาเล่าหื้อท่านฟัง เรื่องราวเหล่านี้ผมได้เขียนไว้ในหนังสือหนานหวาดเล่าฮีตเก่าฮอยหลังเล่มนึ่ง ซึ่งจะออกในเร็วๆ นี้ ก็ขอฝากตวยนะครับ ก่อนจากกั๋นในวันนี้ ผมก็ขอฝากกำบ่าเก่าเอาไว้ว่า จวนไปวัดเหมือนจั๊กหางเต่า จวนไปกิ๋นเหล้าคิงห้าห้าสิบ วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ